Terra chá somente se, un pobo aquí, outro acolá, mil árbores, monte raso, un ceo chumbo e tráxico no que andan as aves a voar. O resto é soedad. Galiza, Manuel María. Galicia, Manuel María. Galiza, docemente, está ollando o mar. Ten vales e montañas e terras para labrar. Galicia সমুদ্রভাবে চেয়ে রয়েছে সমুদ্রের পানে। রয়েছে তার উপত্যকা, অধিত্যকা এবং পর্বতমালা। আর রয়েছে কৃষিযোগ্য ভূমি চাষবাসের জন্য। Ten portos, mariñeiros, cidades e labregos, cargados de traballos, cargados de trafegos. আছে তার অগণিত বন্দর আর তাতে কর্মরত অসংখ্য নাবিক। আর রয়েছে অনেক শহর, তাতে বসবাসকারী শ্রমজীবী মানুষ, কঠিন পরিশ্রমের জেরে যারা অবনত অবদমিত, আর কায়িক শ্রমের দরুন প্রাণ যাদের ওষ্ঠাগত। Galiza é unha nai velliña, soñadora, na voz da gaita rise, na voz da gaita chora. Galicia যেন এক মা, বৃদ্ধা কিন্তু স্বপ্নালু। বাঁশির শব্দে কখনো সে হেসে ওঠে, আর সেই বাঁশির শব্দেই অনুরণিত হয় তার ক্রন্দনধ্বনি। Galiza é o que vemos, a terra, o mar, o vento, pero hai outra Galiza que vai no sentimento. Galicia হলো যা রয়েছে আমাদের চক্ষু সমক্ষে, এই মাটি, এই সমুদ্র, এই বাতাস। কিন্তু আছে আরেক গালিশিয়া যা একাত্ম হয়েছে আমাদের আবেগের সঙ্গে। Galiza somos nós, a xente mais a fala. Se buscas a Galiza, en ti tes que atopala. Galicia হলাম আমরা সবাই, এই জনমানস যারা এই ভাষায় কথা বলে। তুমি যদি গালিশিয়াকে খুঁজতে চাও, নিজের মধ্যেই তোমাকে তাকে খুঁজে নিতে হবে। গ্রাসিñas।